啊，那意大利是有一个100歲阿嬤賣咖啡已經賣超過80年啊，這馬猶閣咧開咖啡廳。伊講伊一工做12點鐘，規年透天攏無歇。啊，若後個月就是伊101歲生日。咖啡泡了，老阿嬤安娜波斯動作誠溜掠，共杯仔囥起咧台面，配咖啡盤湯匙，一杯完美的咖啡就好啊。看著伊這種動作是誠歹相信，講伊已經100歲啊！意大利的百歲人瑞安娜波斯，住佇北部的小鎮內比烏諾，佇當地經營一間咖啡廳中央小館。伊泡咖啡的經歷已經超過80冬，是意大利做這項工課時間上長的咖啡師。 Che finite le scuole io sono subito andata a lavorare con i miei zii che avevano dei ristoranti a Genova e quindi ho cominciato lì a lavorare a 18 anni e ho sempre fatto questo lavoro. 安娜的爸母是經營一間餐廳，伊佇18歲第二次世界大戰拄結束的時陣，就離開故鄉，和親戚做伙做工課。紲落來，伊嫁予一个旅館的頭家，但是伊的先生煞無陪伊做伙變老。佇51冬前過身了後，就賰安娜一个人，家己經營兩个人做伙開的咖啡廳，這馬閣增加賣酒的業務內容。對伊來講，做咖啡是家庭生活以外的全部生活。伊逐工攏對早起7點，一直無閒到暗時7點。毋管是過年、耶誕節、復活節，抑是拜六禮拜假日，伊毋捌歇睏。誠濟人客因為按呢，誠愛來店內和伊交流。 Qui è un po' come una famiglia, capisci? Non mi sembra il bar, mi sembra un centro d'incontro. Io ho clienti che adesso sono nonni e arrivano con i nipotini dicendo: "Anna, ti ricordi quando fuori c'era la pista da ballo?" 安娜講，只要健康狀況會使，伊就會繼續做。伊嘛建議少年人選一份家己佮意的工課。伊的笑容嘛，定定誠美眾和遊客和伊做伙翕相留紀念。後個月16就是伊101歲的生日，暗算到時除了𪜶囝和𪜶孫，嘛有誠濟人趕來遮替伊來慶祝生日。公視新聞，陳思東編譯。